Họ mua rồi咩？42萬。我旺啊，旺晒啊！旺晒，哇，旺㗎！未捉過未㗎？未。未捉過先咁講。我仲中意台灣工匠唔使工匠走都得㗎。少點啊？直頭做工資啊？你又攞義工簽形式發走得咯。啲商店押金係微信退翻嚟，會唔會係原路退翻嚟㗎？你喺邊度充啊，就退翻邊度俾你咯。哦，邊個微信？即係邊個微信充就轉翻邊度啦？嗯。咁佢就唔使經過工匠喎。咁你依家係邊度俾㗎？你係手機俾㗎嘛？微信俾啊嘛？微信俾押金啊嘛？微信俾押金。啊，微信送埋押金啊嘛？咁呢個押金佢唔走工匠。我直接原路退翻嚟啦嘛？嗯。係嘛？嗯。其實近年佢都有公司註銷咗，真係做成一集。我到10月份就要做帳，行閪啊！點解係千幾蚊註銷？1500到。有。啊？有。因為佢有卡啊，冇卡嘅問題，1000幾萬蚊夠嘅。差唔多，反正1500到1800蚊咯。應該年初冇電，應該你6年前先得嘛？啊？我細妹開公司。咩啊？我細妹開公司。你細妹啊？嗯。你細妹算到嚟咩？